그리운 연진에게 매일 생각했어, 연진아. 난 너를 어디서 제외해야 할까? 널 다시 만났을 때 너의 이름을 잊고 너의 얼굴을 잊고 누구더라? 제발 너를 기억조차 못하길. 남의 고통에 앞장서던 그 발과 나란히 걸은 모든 발, 남의 불행에 크게 웃던 그 입과 입맞춘 모든 입, 비릿하던 그 눈과 다정히 눈맞춘 모든 눈, 조롱하고 망가뜨리던 그 손과 손잡은 모든 손, 그리고 그 모든 순간을 기뻐하던 너의 영혼. 난 거기까지 가볼 작정이야, 연진아. 신명나게 가르쳐 줄게요. 내가 추는 춤 아직도 보고 싶길 바래, 연진아. 물론 망나니 갈 춤이겠지만 말이야. 그렇게 웃지 마! 이 복수가 끝나면 문동훈 씨는 행복해집니까? 기어이 여는구나. 상자를. 네 인생은 이미 태어날 때부터 지옥이었잖아. 입을 찢어버려야 하나. 뭐? 환영해. 나 알잖아. 걔들 다 살인자고. 나만 죄가 없어. 나만. 너만 없을 리가. 처음부터 난 나의 쓰임을 알았어요. 아니 왜 없는 것들은 인생의 권선징아 인과응보만 있는 줄 알까? 도망이 아니라 희망이야. 이 사람이 나의 구원이구나. 내가 널 죽여버리든 삶아버리든 내가 네 눈을 상대할 고데기를 다시 찾을 거니까. 그렇게 웃지 마! 우정만으로 우정이 되니? 내가 뭘 주고 있는 줄 알고. 죽은 새가 카톡을 보냈네. 네가 지켜낸 게 뭔데? 남의 아픔을 기뻐하는 자 사탄일지어다. 아멘. 미친 놈으로 살라고요. 그럼 들키지 마. 당신들도 나처럼 뜨거웠기를, 쓰리고 아팠기를.